เอ้า บ่บอกหยังเลยบ่ อาจจะ ให้มันรู้รู้ สวัสดีครับ พ้อกันอีกแล้วครับผม มื้อนี้เฮาอยู่ไปจุดบั้งไฟนะครับ มื้อนี้ได้บั้งไฟน้อยมา จักบั้งครับอ้าย สามบั้ง สามบั้งซาว สามบั้งซาวนะครับ เดี๋ยวกำลังหาทำเลอยู่ครับ แต่ว่าตอนนี้รถหลายแฮงครับ เดี๋ยวพอดีแล้วครับ มีฮ่มไม้ ตอนนี้ก็มางานนะครับ มื้อนี้มางานอยู่ไอ้บ้านบัวบานครับ มางานรถแห่ 5 ชั่วโมงครับมื้อนี้ มื้อนี้ 5 ชั่วโมง เดี๋ยวไปเบิ่งทำเลของเฮามื้อนี้ โอ้ มันต้องมีห่านเด้อ้าย เฮ็ดห่านบ่ ฮะ จับจุดเอา ย่านมันแตกเลย จับแล้ว เฮ็ดห่านดีกว่า มีเด้ห่านใดเนี่ย นะครับ เดี๋ยวเบิ่งลำตัวกัน ลำตัวก็สวยงามนะครับ อันนี้ หางเรียว เป้าหมายคือแท็งก์น้ำ เป้าหมายคือ เขาสิยิงเสียงครับ เอาเด้อบัดนี้ ลูกแรก เตรียมโต ไปแล้ว ขึ้นสูงๆ ลงช้าๆ ห้า สี่ สาม สอง หนึ่ง เออ ผู้เฒ่าจ่มครับ ผู้เฒ่าจ่ม ผู้เฒ่าจ่มจุดบั้งไฟ ผู้เฒ่าจ่ม เมื่อตื่นเป็นว่า กลัวตื่น เอา บ่เป็นหยังครับ ถ้าเปิดเพลงนี่ งัวมันสิบ่แล่นออกคอกเหรอ โอ้ย เหยียบกระเดื่องกันนี่ บ่ได้ว่าแล้วนี่ งัวอยู่บ่คอกแตกกันบ่ ครับ บ่เป็นหยังแล้วครับ เฮาก็เทสไปบั้งแรกครับ เดี๋ยวครับ ใจเย็นๆ ครับ ครับ เดี๋ยวเราจะไปข้างหน้า หมายใหม่ครับ ไปหมายใหม่ เพราะว่าผู้เฒ่าบ่มัก ป้าออมมันซื้อบ่ครับ พวกนึง ซื้อปืนแก๊ปยิงอยู่ฟัง เอ้า งัวเขาเจ้าอยู่บ่ตื่นอีกบ่ บอลแม่ ไปยังครับ เฮาสิไปหม่องใดดีเฮา เดี๋ยวครับ หลังวัดเฮาครับ หลังวัดปะครับ ไป ย่าง ไปหลังวัดนะครับ ไปเรื่อยๆ ครับ ไปหาฮูหนูฮูแฮ่นำ ก็ดังนี้อยู่วะ สวด มันบ่ดังเด้ล่ะ เพิ่นสิเอาไว้เล่น เอาใส่จุดบ้านเฮาก็ได้ครับ ที่เหลือ ไป ใส่งัวเลย ใส่ นี่ของเจ้าวะ นี่ ไปครับเฮา เราจะไปหาซุมแก๊งปืนแก๊ป ไปปะทะนะครับ โจรบั้งไฟ โจรบั้งไฟถึกดา ว่าไปสิตื่นนะ เดี๋ยวสิไปเบิ่งต่อนะครับ ไอ้ว่าลูกกระจอกครับ นี่ครับ ผมมาตีกันดีทุกครับบ้าน ผมเลยแบบต้องป้องกันตัวครับ แม่นครับ มื้อนี้ผมต้องพกปืนมานำ เนี่ยครับ แบบ แส แก๊ปขนาดลูกกระสุนผมยังได้พันอยู่นะ รีวิวปืนด้วย รีวิวปืนด้วย เฮ้ย รีวิวเนี่ย รีวิวปืนด้วย รีวิวด้วย มีหยังเนี่ย ซื้อมาได้หยังเนี่ย ไอ้ปืนแม่งย่านปืน ไอ้มันสิได้แก๊ป มันสิใส่ได้จักแปดลูกครับ แปดลูกต่อหน่วยหนึ่งครับ 30 บาทครับ ดังแฮงกว่า 80 บาทครับ โม่ไว้ล่ะ เป็นโม่ไว้ล่ะ ถึกด่ากูเด้อมึง เดี๋ยวครับ เสียงมันซ้ำนี่ครับ เฮาต้องป้องกันตัวไว้ก่อน เฮาเฮ็ดสายคลิปนี่นะครับ เฮ้ย มีปืนนี่ ง่วงเลย เสียงดัง